അടുത്തയൊരിനവും മംഗളത്തോടും കൂടി നൂപുരം സ്കൂൾ ഓഫ് ആർട്സിൻ്റെ നൃത്ത അരങ്ങേറ്റം സമാപിക്കുകയാണ്. കളരി അമ്മയുടെ മുന്നിൽ അരങ്ങേറ്റം കുറിക്കാൻ അവസരമൊരുക്കി തന്ന എല്ലാ ക്ഷേത്രഭാരവാഹികളോടും ഈ അവസരത്തിൽ നന്ദി അറിയിക്കുന്നു. കൂടാതെ നമ്മുടെ കുട്ടികൾക്ക് താളവാദ്യത്തോടുകൂടി പിന്തുണ നൽകുന്ന, ഞങ്ങളോട് എപ്പോഴും കൂടെ നിൽക്കുന്ന, പിന്നണിയിൽ പ്രവർത്തിച്ച ഇന്ദു ടീച്ചറിനും ചേർത്തല സംജിത് ചേട്ടനും, മൃദംഗം ഐമനം ചന്ദ്രകുമാർ ചേട്ടനും, ചമയം ലാലിച്ചനും, ഫോട്ടോ ആൻഡ് വീഡിയോ SN ഫോട്ടോഗ്രാഫിക്കും, ലൈറ്റ് ആൻഡ് സൗണ്ട് സുജിത് എബി സൗണ്ട്സ് അവർക്കും ഞങ്ങൾ നന്ദി രേഖപ്പെടുത്തുന്നു. ഇത്രയും സമയം കുട്ടികളെ പ്രോത്സാഹിപ്പിച്ച എല്ലാ നല്ലവരായ നാട്ടുകാരെയും ഹൃദയപൂർവ്വമുള്ള നന്ദി അറിയിക്കുന്നു. കുട്ടികളോടൊപ്പം എന്തിനും നമ്മുടെ കൂടെ നിൽക്കുന്ന എല്ലാ കുട്ടികളുടെ രക്ഷകർത്താക്കളോടും ഒത്തിരി സ്നേഹവും നന്ദിയും അറിയിക്കുന്നു. സർവോപരി ഇന്ന് ഈ സ്ഥാനത്ത് നിൽക്കാൻ ഞങ്ങളെ പ്രാപ്തരാക്കിയ ഗുരുക്കന്മാരോടും മാതാപിതാക്കളോടും കുടുംബത്തോടും ഒരുപാട് സ്നേഹവും നന്ദിയും. കളരി അമ്മയുടെ മുന്നിൽ അരങ്ങേറ്റം കുറിക്കുന്ന ഈ കുട്ടികൾ അമ്മയുടെയും നിങ്ങൾ ആസ്വാദകരുടെയും അനുഗ്രഹത്തോടെ നല്ല നർത്തകിമാരായി തീരണമെന്ന പ്രാർത്ഥനയോടെ ഇനിയും ഒരുപാട് കുട്ടികളെ നൃത്തത്തിൻ്റെ ലോകത്തേക്ക് ചുവടുവെച്ച് കയറ്റുവാൻ നൂപുരം സ്കൂൾ ഓഫ് ആർട്സിന് കഴിയണമെന്ന ആഗ്രഹത്തോടെ അടുത്ത ഇനത്തിലേക്ക് കടക്കുകയാണ്. വേദിയിൽ കലിംഗ നർത്തനത്തില്ലാന, രംഗത്ത് ശിവാനി രഞ്ജിത്ത്, വർഷിത സദീപ്, അമൃത അനിൽ, ആർഷ കെ പ്രശാന്ത്, ആര്യനന്ദ ആർ. താം ധീം തറന താം, താം ധീം തറന താം, ദിനത കിട്ട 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 താം ധീം തറന താം, ധിരത കിടതാം ദി കരണതാ, ധിരത കിടതാം ദി കരണതാ. താം ധീം തരണതാ, താം ധീം തരണതാ, താം ധീം തരണതാ, താം ധീം തരണതാ, ധിത്തകിട ധൃഗുതകിട ധൃഗുതകിട ധതികിടതും താന്തി തരണതാ, ധിത്തകിട ധൃഗുതകിട ധൃഗുതകിട ധതികിടതും താന്തി തരണതാ, യമുനാ തടാക പങ്കേരുഹ പദ താന്തി തരണതാ,
యమునా తటాక పంకేరుహ పదతాం దీం తరణతాం యమునా తటాక పంకేరుహ పద సారిస సారిస సారస దళ నయనాయత సాహస మోదిత జగదిహ తాం దీం తరణతాం ధీరత కిటతాం దీం తరణతాం తామితజ్జం తకతజ్జం తగధిగతజ్జం తాం తామితజ్జం తగతజ్జం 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 తగధిగతజ్జం తాం మదభుజంగ శిరపాదయుగపాణి ధృత మధునినాద వేణురవతామితజ్జం తగతజ్జం తగధిగతజ్జం తాం తామితజ్జం తగతజ్జం తగధిగతజ్జం తాం తామితజ్జం తగతజ్జం తగధిగతజ్జం తాం తామితజ్జం తగతజ్జం తగధిగతజ్జం తాం మదభుజంగ శిరపాదయుగపాణి ధృత మధునినాద వేణురవతామితజ్జం తగతజ్జం తగధిగతజ్జం తాం గోపాంగనాకులవృత మాధవ మధుసూదన హరి సమ్మదన పద నటన తగతగన నత జన పరివృత సదయ ముద హృదయ తామితజ్జం తగతజ్జం తగధిగతజ్జం తా నిరంతరానంద ముఖ కమల అనంత నటనాంగ పదయుగల నిరంతరానంద ముఖ కమల అనంత నటనాంగ పదయుగల మధుమురళీధర హరి లహరి మరీచి సగీత మనోరమణ మధుమురళీధర హరి లహరి మరీచి సగీత మనోరమణ వ్రజ దురందర జలద శోభమానధర చికుర ముకుల మకుట నీల శిఖండక మోహనాంగ కళింగ నటన తామితజ్జం తగతజ్జం తగధిగతజ్జం తాం నీల మనోహర జాల విభూషణ నిరత చలంచల భుజంగ నర్తన నీరజ దళాత అధిక మృదుల పద నికట తరంగో తుంగ తాడంగ నృత్తక నృత్తక తాం తకతై తక తదినిదియత తక తాకిట నగ జగ దృగ జగనందం తక నక జగ దృగ జగనందం యమునా తటాక తుంగ తరంగం హిమకర స్థిమిత రమిత శుభాంగం ఇతస్తతశ్చర కరుణాపాంగం యది వర హృదయ సరోరుహ బృంగం దినత తిల్లాన దినత తిల్లాన దినత తిల్లాన ధృగుతకిట తిల్లాన తిలక సింధూర హలక శృంగార వదన గంభీర ఉరగఫణ సంచార నంద సుకుమార నవనీత దది చోర చందమణిహార జలజ భవనుత ధీర నంద సుకుమార నవనీత దది చోర స్వచ్ఛంద మణిహార జలజ భవనుత ధీర జయ విజయీ భవనంద కుమార వ్రజ జన పరమానంద కిశోర కాళీయ నటనానంద గంభీర కరుణా రసయుత భావ శరీర దీం తతాం తదీం తతాం తతై దీం తతాం తదీం తతాం తతై దీం తత్తోం తదీం తత్తాం తతై దిమిత దిమిత కిట జణు జగన గణం తరి తగన గజం తరి ధిరికు తాకు ధిమిత ధిమిత కిట జణు బ్రజ కుమార మహిమాలంకృత వనమాల దురందర కృత కృతాకార తజ్జం తత్తకజ్జం తత్తకన్నుం తత్తకర్రుం తత్తజ్జం తత్తకజ్జం తత్తకన్నం తత్తకర్రుం తాకు జనం తరి తతకు జనం తరిత జనం తరి తదిమిత కిట జణు తాకు జనం తరి తతకు జనం తరిత జనం తరి తదిమిత కిట జణు అద్భుత నర్తన చిత్రిత ముద్రిత విద్యుత ముద్భవం అద్భుతం అద్భుతం తాకు జనం తరి తతకు జనం తరిత జనం తరి తదిమిత కిట జణు అద్భుత నర్తన చిత్రిత ముద్రిత విద్యుత ముద్భవం అద్భుతం అద్భుతం తాకు జనం తరి తతకు జనం తరిత దితిశుత కాల విధిరుత శీల అతిశయ నీల ధృత పదలో తాకు జనం తరి తతకు జనం తరిత దితిశుత కాల విధిరుత శీల అతిశయ నీల ధృత పద లోల తాకు జనం తరి తతకు జనం తరిత జనం తరి తదిమిత కిట జణు తధిమిత కిట ధిమితాద ధిమిత కిట ధిమితాద తధిమిత కిట ధిమితాద తత్తోం తత్తై కిడతక తరగడతో తాకు జనం తరి తతకు జనం తరిత జనం తరి తదిమిత కిట జణు ధిమ్మిదత్తయ్య తరిగడతగ తజ్జం కిడతగ ధిమ్మిదత్తయ్య అతిశయ సుఖ నిరుపమకర పాదజ్జం
ಕಡತಗದೀನಿರುತ್ತಯ್ಯ ಸರಸ ಮೋಹ ಮುರಳಿ ರವನಾಥ ಸಕಲ ಲೋಕ ಸಮ್ಮೋಹನ ಗೀತ ತರಿತ ಜಂ ತಕ ತರಿತ ಜಂ ತಕ್ಕಿಟ್ಟ ಕತೊಂಗ ಕತೊಂಗ ತಾಂ ತಧೀಂ ತತೋಂ ತತೈ ತಕರ ಕಮಲ ಧೃತ ಅಭಯವರ ಪ್ರದ ತಕ್ಕು ದಿನ್ನಂ ತಕ ದಿನ್ನಂ ಕಿಟ ತಕ ತಾತೈ ತಾಂಗ ತಾತೈ ತಾಂ ಧೃಗತಕ ತಕ ದಿನ್ನಂ ತಾಂಗ ತಾತೈ ತಾಂಗ ತಾತೈ ತಾಂ ಕದಂಬ ಕಿಸಲಯ ಮೀತನು ಪುರಪದಂ ಚಲಿತ ಕೃತ ಪಾದತ್ತಾಂ ತಿಲ್ಲಾನ ಧೃಗ ತಿಲ್ಲಾನ ಧೃಗ ಧೃಗ ತಿಲ್ಲಾನ ಕಿಟ ತೋಂ ಕಿಟತಕ ತನ್ನಂ ಕೀಟ ತೋಂ ನಂ ಕೀಟ ತತ್ತ ಧರಿಕಿಟ ತರಿಕಿಟ ತರಿಕಿಟ ತಕ ತಣಂಗು ತಕ ತ ಕಿಟತಕ ಕಿಟತಕ ತರಿಕಿಟಾಂ ಕಿಟತಕ ತರಿಕಿಟ ತರಿಕಿಟಾಂ ತಾಂ ತಧೀಂ ತತೋಂ ತಥೈ ತ್ಯಜೋರಗ ಬಂಧ ತದ್ಭುಜಂಗ ಶಿರಸಿ ಚರಣಂ ಚಲನಂ ಗತನಂ ವೃತನಂ ವದನಂ ಜಿತ ಚಂದ್ರಮದಂ ಕರ ಕಂಕಣ ಕಿಂಕಿಣಿ ನಂ ನನನಂ ಪದ ತಕ ತಕ ಧಿಮಿ ಧಿಮಿ ಜಣು ಜಣು ತಾಂ ತದಾಪ್ತ ತಿಲ್ಲಾನ ಕನಕ ಭೂಷಣ ತಕಿಟ ತಗತ್ತಗಾಯ ಮುಖ ಬರ ಮಂದಸ್ಮಿತ ನವವರ ಪೂಜಿತ ಪದಯುಗಲ ಹರಿ ಜಯ ವಿಜಯೀ ಭವನಂದ ಕುಮಾರ ಜನ ಪರಮಾನಂದ ಕಿಶೋರ ಕಳೀಯ ನಟನಾನಂದ ಗಂಭೀರ ಕರುಣಾರಸಯುತ ಭಾವ ಶರೀರ ಮನ ಮಧುಕರ ಮಧುಪಧರಲ ಸಮನಯನ ಕಮಲದಲ ಚಲನ ಮುನಿ ಹೃದಯಮಪಿ ಚೋರ ಚಾತುರ ದಯಾಕರ ಮುರಾದಿ ಭೀಕರ ಮನ ಮಧುಕರ ಮಧುಪಧರಲ ಸಮನಯನ ಕಮಲದಲ ಚಲನ ಮುನಿ ಹೃದಯಮಪಿ ಚೋರ ಚಾತುರ ದಯಾಕರ ಮುರಾದಿ ಭೀಕರ ಮನ ಮಧುಕರ ಮಧುಪಧರಲ ಸಮನಯನ ಕಮಲದಲ ಚಲನ ಮುನಿ ಹೃದಯಮಪಿ ಚೋರ ಚಾತುರ ದಯಾಕರ ಮುರಾದಿ ಭೀಕರ ಮನ ಮಧುಕರ ಮಧುಪಧರಲ ಸಮನಯನ ಕಮಲದಲ ಚಲನ ಮುನಿ ಹೃದಯಮಪಿ ಚೋರ ಚಾತುರ ದಯಾಕರ ಮುರಾದಿ